안녕하세요. 오늘의 날씨 한방. 네, 요즘 추워지고 건조해져서 그런지 목도 간질간질, 기침도 잔기침처럼 많이 나오는 것 같아요. 잘 때마다 기침한다면서요? 네, 그래서 저도 물을 자기 전에도 계속 마시고 가습기도 틀어놓고 히터는 절대 안 트는 편인 것 같아요. 더 건조해지니까. 아무래도 코로나가 계속 있다 보니까 기침을 하면 나 코로나 아닌가? 코로나부터 의심하게 되는 것 같아요. 맞습니다. 요새 코로나 혹은 이제 독감, 그다음에 이제 뭐 천식 여러 가지 원인으로 기침을 할 수 있는 요인들이 많이 있는데 네. 오늘 기침에 대해서 자세히 알아볼게요. 그럼 이 기침은 왜 나오는 건가요? 네, 기침이란 게 이제 우리 몸의 이제 방어 기전이라고 할 수 있는데 유해한 물질들을 밖으로 배출하는 그런 과정이지만 이제 그런 정상적인 반응에 의해서 나타나는 경우도 있겠고 아니면 이제 환경적인 요인, 질병적인 요인에서 생깁니다. 일단은 이제 온도 변화가 급격하게 되거나 먼지가 들어왔을 때 방어하는 목적으로 기소 수축과 기침이 나타날 수도 있고 그다음에 목에 이제 염증이 생기는 모든 질환들, 뭐 기관지염, 폐렴, 뭐 감기, 그 식도 자극에 의한 역류성 식도염 같은 경우에도 후두에 염증을 일으키기 때문에 이제 염증 자극에 의해서 이제 여기가 예민해지고 기침을 통해서 그걸 해소하는 과정이 생기는데 정말 다양한 원인들이 기침을 일으킬 수 있습니다. 네. 그런데 사실 날이 추워지면 요즘 같은 때 기침이 더 많아지잖아요. 날이 추운 거랑 기침이 많아지는 거랑은 어떤 연관이 있는 거예요? 네, 일단 지금 시기에 매우 건조하잖아요. 네. 매우 건조하고 실내에 들어가도 히터 때문에 더 건조해지는 상황 때문에 이 기도 점막이 이제 건조해지면 그런 가래 배출이나 먼지 제거가 쉽지 않고 그것 때문에 기도가 항상 자극된 상태, 뭐 부은 상태, 염증 상태가 유발되기 때문에 기침하기 쉬운 환경이고요. 게다가 이제 추운 날씨에 노출이 되면은 온도 변화 때문에 이 기관지 점막이 수축이 되거나 아니면 염증 반응 물질인 히스타민 같은 게 분비되면서 기침을 유발하기도 합니다. 네. 그래서 겨울에는 이제 기침을 이제 할 수밖에 없는 좀 상황이 많이 만들어지죠. 그럼 목이 그냥 간지러우면 기침을 하는 것보다 이렇게 생각하실 수 있잖아요. 그러면 질환에 따라 기침을 하는 원인이 다를 수도 있겠네요. 그렇죠. 대표적인 세 가지 질환에 대해서 CG를 보면서 설명드려 볼게요. 네. 기침을 유발하는 질환 1. 코로나. 급성 기관지염을 유발하는 여러 바이러스 중 한 종류예요. 증상으로는 발열, 마른 기침, 인후염, 근육통 등이 있습니다. 특히 고열이나 후각, 미각 소실, 호흡 곤란 등을 동반하면 코로나19 질환일 가능성이 높아요. 2. 천식. 만성 기침을 유발하는 원인으로 호흡곤란과 함께 오기도 하는데요. 증상은 춥거나 바람이 많이 부는 날 가슴이 답답하고 쌕쌕거림, 기침을 할 때, 감기를 앓고 나서 숨이 차거나 한 달 이상 기침이 지속될 때, 밤에 잠을 자다가 기침이나 숨이 차서 깬 적이 있을 때, 운동 중 숨이 차거나 쌕쌕거려 중단한 적이 있을 때, 냄새를 맡고 가슴이 답답하고 숨이 차거나 기침이 심하게 난 적이 있을 때. 3. 후비루 증후군. 기침의 가장 흔한 원인인데요. 비염, 축농증, 환경적인 자극에 의해서 나타납니다. 목이 간질간질하면서 기침이 함께 동반되거나 킁킁거림과 콧물이 함께 나타나고요. 야간에 심해지기도 하며 누워있으면 악화됩니다. 인두 부위에 점액이 끼어 있거나 인두 점막에 조약돌이 깔린 것 같은 모양이 관찰되는 게 증상이라고 하네요. 이외에도 기침을 유발하는 많은 요인 중에 하나가 위식도 역류증이 있습니다. 맞아요. 저 같은 경우는 후비루 증후군, 목 감기에 약간 끝물에 있을 때 후비루가 생기면서 목이 간질간질하면서 계속 기침이 나는, 누우면 더 나는 그런 거 그렇죠, 진짜 그렇죠. 경험한 적 있거든요. 그래서 어떤 때는 막 앉아서 잤어요. 기침이 너무 많이 나서. 그럴 수 있어요. 네. 그러니까 누우면은 기침이 더 나는 경우가 우리 유진 캐스터가 있으신 후비루 증후군이 있고 네. 이제 맞아요. 우리 세원 캐스터처럼 야식을 좋아하고 네, 먹고 바로 눕고. 커피 드시고 하는 분들은 역류성. 위장에서 역류된 위산이 후두를 자극하는 역류성 후두염 형태로 기침이 나는데 그것도 이제 누워 있으면 위산이 역류되기 쉽겠죠. 누워 있으니까 흘러서 이 식도까지 오고 거기에 자극되는 기침 형태가 누웠을 때 많이 나타나는 기침 두 가지 종류가 되겠습니다.
그러면 저희처럼 이렇게 기침을 많이 하다 보면 저희는 또 목을 많이 써야 되는 직업인데 목에 무리가 되잖아요. 네네. 어떻게 하면 좀 그 증상을 완화시킬 수 있을까요? 그럴 때는 이제 한방차를 수시로 드시면서 목의 건조함이나 염증을 줄여줄 수가 있는데요. 이것도 CG로 보면서 설명드려볼게요. 네. 기침 증상 완화에 좋은 한방차, 콜록콜록 마른 기침 감기에 좋은 맹문동차, 폐를 윤기 있게 하고 진액을 생기게 하며 기침을 멈추게 하고 입안에 침이 마르는 증상을 개선해줘요. 풍부한 비타민이 가득한 귤피차, 귤 껍질에 함유된 풍부한 비타민 C와 구연산은 면역력을 높여 감기 바이러스 감염을 예방해줘요. 가래 기침에 좋은 흰파프리 생강차, 몸을 따뜻하게 보호하는 생강과 기침이나 담을 없애주는 흰파프리와 함께 달여 먹으면 효과가 좋아요. 저 귤피차 되게 좋아해요. 네네. 맛있잖아요. 구수하고 약간 그런 맛이 구수하고 있잖아요. 약간 이제 시큼한 향이 기분 좋기도 하고요. 새콤하다고 하면 안 되나요? 시큼보다는 새콤이라고. 네, 맞네요. 네. 근데 왜 약간 감기 걸리면 대추차도 많이 마시잖아요. 네. 그건 어때요? 네, 그 대추차에는 그 심신을 안정시키는 성분들이 많이 들어가 있고요. 그다음에 약간 끈적끈적한 성분들이 몸에 진액을 보충해 주기 때문에 건조한 기관지에 도움이 많이 됩니다. 그리고 이제 오미자차도 굉장히 도움이 많이 되는데 오미자차가 기관지에 영양분을 공급하고 좁아진 기도를 확장시키는 역할을 하기 때문에 그 기침에 아주 좋습니다. 이런 거는 따뜻하게 먹어야 좋은 거예요? 그렇죠. 차게 먹는 것보다는 따뜻하게 드시는 게 좋죠. 네. 대표적으로 많이 알고 계신 게 도라지 참 많이 드시잖아요. 아, 도라지. 배도라지청. 네, 그렇죠, 그렇죠. 그런 것도 효과가 좋은가요? 효과가 좋죠. 도라지가 기관지 염증을 가라앉히는 약 중에 거의 제가 첫 번째로 꼽는 약 중에 하나거든요. 그래서 비염이나 기침, 뭐 가래가 있을 때 그 도라지를 써주면 효과가 아주 좋습니다. 근데 저는 약간 그런 청 같은 걸 먹을 때 그런 생각이 들어요. 설탕이 많이 들어있잖아요. 그렇죠, 그렇죠. 그거는 목에 괜찮아요? 나쁜 영향은 없나요? 뭐 설탕 자체가 목에 나쁜 영향은 없는데 목에는 없어요. 네. 몸에는 있을 수 있지만 목에는 없다. 괜찮을 네. 겁니다. 네. 그래서 저희 한의원에 오시면 그 노인분들은 항상 사탕을 집어 드시거든요. 네. 몸이 건조해지기 쉽기 때문에 목이 칼칼하고 기침 나고 그래서 이렇게 사탕으로 침을 만들어서 먹으면 아, 맞아. 몸이 좀 안정이 촉촉해지니까. 돼서 기침도 덜하고 이제 말도 좀 더 달라고 하는데 네. 사실 이런 사탕을 많이 먹으면 걱정하시는 그쵸. 단성분에 의한 부작용이 있을 수 있기 때문에 그런 걸 많이 이용하기보다는 그 사탕으로 된 목캔디 같은 게 있어요. 한방 목캔디. 안 그래도 제가 그거를 지금 이야기하려고 계속 타이밍을 보고 있었는데 제가 이게 목이 잘 아프다 보니까 선생님이 사탕을 주셨는데 한의원에서 이제 나오는 거잖아요. 그거를 약간 목 감기가 올 것 같다. 그럴 때 계속 먹어서 침을 분비를 그쵸, 하면은 목이 촉촉해지더라고요. 어. 저는 물을 많이 마시라고 하는데 배가 불러서 많이 못 마시는데 그럴 때 그거나 아니면 무가당 캔디나 이렇게 계속 물고 네, 있는 네. 편이에요. 네. 그런 한방 목캔디 같은 경우가 목에 염증을 줄여주고 기침을 예방하고 감기를 이제 안 걸리게 해준 역할도 하는 성분들이 많이 들어갔고요. 그런 한방 목캔디들은 어르신들이 많이 드다 보니까 설탕이 적게 들어간 로우 슈가 제품도 나와 있어서 그런 것들도 이제 만성 기침할 때 활용해 보시면 좋겠습니다. 네. 또 저희가 날씨 한방에서 빼놓을 수 없는 게 있잖아요. 혈자리. 이번엔 어딘가요? 혈자리 한번 말씀해 주세요. 이번에도 아주 효과 좋은 혈자리 두 가지를 CG와 함께 설명드려 보겠습니다. 네. 마른 잔기침에 좋은 혈자리, 천돌혈. 목 아래쪽 쇄골뼈 사이 움푹 파인 곳이에요. 기침, 천식, 기관지염 치료에 효과적이고요. 일시적으로 잔기침을 멈추는 데 도움을 줍니다. 공최혈. 팔 오금에서 내 손가락 아래쪽에 살짝 오목하게 들어간 곳인데요. 폐와 연결되어 있는 혈자리로 기침 진정에 도움이 되고 초기 감기 예방에도 효과가 있습니다. 사실 이런 감기 같은 거는 굉장히 흔한 질환이잖아요. 그러니까 알아두시면 진짜 좋을 것 같아요. 그렇죠? 네, 혈자리를 이제 누를 때는 네. 뾰족한 네. 도구를 이용하면 좋고요. 아니면 이제 손끝으로 네. 살살 눌러서 문질러줘도 효과는 있고요. 네. 그다음에 온열 자극이나 아니면 진동
자극으로도 효과가 있으니까 여러 가지 방법으로 자극해 보시고 본인에게 맞으시면 네. 활용해 보셔도 되겠습니다. 그렇습니다. 그런데 약간 생활 속에서 지켜야 될 것들을 안 지키고 혈자리만 열심히 누르면 소용이 없겠죠. 그래서 생활 속에서는 어떤 것들을 조심하고 지키면 좋은지 저희가 정리해 볼게요. 기침 예방을 위한 생활 습관 1. 수시로 따뜻한 물 마시기 2. 손을 자주 씻어 청결하게 유지하기 3. 규칙적인 운동으로 면역력 키우기 4. 도라지 등 호흡기에 좋은 음식 먹기 5. 충분한 숙면을 위해 노력하기 6. 실내 공기를 자주 환기하며 적정 온습도 유지하기 7. 각종 침구류 관리는 생활화하기 이렇게 생활 습관을 바꾸는 게 귀찮고 번거로울 수 있는데 나중에 또 아파가지고 병원 가는 게 더 귀찮잖아요. 맞아. 미리미리 예방을 하는 게 좋겠습니다. 사실 이거 굉장히 당연하고 간단한 것들인데 다 지키는 게 쉽지는 않을 것 같아요. 맞아요. 그렇죠? 1번부터 7번까지 좀 어려울 수 있으니까 네. 3-4가지는 지키는 걸로. 그래도 우리가 코로나가 오면서 따뜻한 물 많이 마시고 손 씻고 맞아요. 청결 유지하는 거 이거는 모두가 좀 열심히 하고 있는 것 같아서 좀 코로나에 좋은 영향이 한 가지 있다면 그게 아닐까 그런 생각이 듭니다. 네, 오늘도 많은 내용 정리해봤는데요. 마지막으로 한 번 더 정리를 해볼게요. 오늘의 날씨 한방 1. 날씨와 관련이 있기도 하지만 여러 원인으로 기침 증상이 나타납니다. 2. 기침 증상 완화를 위해 맹문동차, 귤피차, 흰 팥뿌리 생강차 등을 마셔보세요. 3. 마른 잔기침 증상이 있다면 천돌혈과 공최혈을 기억해두세요. 4. 생활 습관만 조금 바꿔도 기침을 예방할 수 있습니다. 올해도 얼마 남지 않았습니다. 1년 동안 날씨 한방을 통해서 여러분들께 많은 정보를 전달해 드리려고 노력했는데 도움이 되셨을지 모르겠어요. 다가오는 2023년도 더 새로운 내용과 유익한 정보로 찾아올 테니까 기다려 주시고요. 새해 복 많이 받으시기 바랍니다. 네, 근데 오늘이 약간 마지막 방송 아니신가요? 다음에 안 나오실 것 같은 그래요? 뭔가 무드로 말씀하셔서 네 마지막 같았지만 저희 마지막 아니고요. 불러주세요. 네, 다음에는 더 유익한 정보로 찾아오겠습니다. 네. 오늘의 날씨 한방!